তইলে 3 নম্বর অইলদে ওলামায়ে কেরাম অলরে যারা সম্মান ন গরে, যারার সিনের মইধ্যে এলম আছে কোরআন হাদিসর, নমাজ কালাম ফরে, নবীর তরিকা মানিয়েরে চলে, কোরআন হাদিস মানিয়েরে চলে, কোরআন হাদিসর এলম সিনের মইধ্যে আছে, এন্ডিল্লা আলেম অলরে বউত কিয়ায় বেয়াদবি গরে, এন্ডিল্লা আলেম অলর লই। তইলে হক্কানি আলেম অলরে যারা সম্মান ন গরে, নবীয়ে ফরমাদ্দে ইতারাও আঁর উম্মত ন। দলিল অইলদে আল্লার নবীর হাদিস, মাকারিমুল আখলাক নামক কিতাব, ওই কিতাবত আছে, মুসনাদে আহমদর হাদিস। قال النبي صلى الله عليه وسلم: ليس من أمتي من لم يجل كبيرنا ويرحم صغيرنا ويعرف لعالمنا حقه، أو كما قال النبي عليه الصلاة والسلام. আল্লার নবী ফরমার, হদে ওই ব্যক্তি আঁর উম্মত ন, যে ব্যক্তি বড় অলরে সম্মান ন গরে, ছোড অলর দয়া ন গরে। 3 নম্বর, ويعرف لعالمنا حقه, যে ব্যক্তি আঁর শরীয়তর আলেম অলর হক আদায় ন গরে, সম্মান ন গরে, ব্যক্তি ইবা নমাজ ফইল্লেও আঁর উম্মত ন। তইলে যারা শরীয়তর আলেম অলর লই বেয়াদবি গরে, সম্মান ন গরে, ইতারা রসুলর উম্মত ন, রসুলর সুপারিশর যোগ্য ন, রসুলর সুপারিশ ন ফাইলে কিয়ামতর মাঠত জান্নাততও যাই ন ফারিবো। তইলে উগ্গা হাদিস গেল। 2 নম্বর, আব্দুল্লাহ বিন মুবারক রহিমাহুল্লাহ, বগদাদর জামে মসজিদর খতিব, বউত ধনী মানুষর ফোয়া আছিল। ইবার ক্লাসর মইধ্যে ইসলাহি খুতবা নামক কিতাবত লেখেদ্দে 40,000 ছাত্র থাইকতো ক্লাসত, 1100 মুকাব্বের থাইকতো, মাইকর যুগ ন আছিল, মুকাব্বের অলে ফিছদি ফোঁছাই দিতো। 40,000 ছাত্র হনো মাদ্রাসাত নাই। 1100 মুকাব্বের আছিল ইবার ক্লাসত। ইসলাহি খুতবা নামক কিতাব। তইলে আব্দুল্লাহ বিন মুবারকে ফরমাদ্দে কি হয়, من استخف بالعلماء ذهبت آخرته। বগদাদর জামে মসজিদর খতিব আব্দুল্লাহ বিন মুবারকে ফরমাদ্দে, যে ব্যক্তি শরীয়তর আলেম অলরে ইজ্জত ন গরিবো, ছোড মনে গরিবো, অসম্মান গরিবো, ذهبت آخرته, ব্যক্তি ইবার আখেরত বরবাদ অই যাইবো। যারা আলেম অলর লই বেয়াদবি গরে, অসম্মানি গরে, আব্দুল্লাহ বিন মুবারকে ফরমাদ্দে ব্যক্তি ইবার আখেরত বরবাদ। কবরর জগতত শান্তি নাই, আখেরতর জগতত শান্তি নাই। ومن استخف بالأمراء ذهبت دنياه। হদে যে ব্যক্তি দুনিয়াদার বাদশা যারা আছে, ইতারার লই বেয়াদবি গরিবো। দুনিয়াদার বাদশা মানে যারাত্তে দিন নাই, ধর্ম নাই, ধর্ম কর্ম নাই, রাজনীতি বাদে কিছু ন বুঝে। রাজনীতি বাদে কিছু ন বুঝে। ধর্ম কর্মর হনো খিয়ালও নাই, নমাজ কালামর খিয়ালও নাই, মসজিদ মাদ্রাসার খিয়ালও নাই। এন্ডিল্লা নেতা হদু আছে না নাই? আছে। হদে যে ব্যক্তি দুনিয়াদার বাদশা অলর লই বেয়াদবি গরিবো, বিরুদ্ধে হইবো, ذهبت دنياه, ব্যক্তি ইবার দুনিয়া বরবাদ অই যাইবো। মনে গরন সরকারর বিরুদ্ধে হইয়ন, পুলিশ দিয়েরে অনরে নির্যাতন গরে, জেলত বন্দি গরি রাইক্কে বছরকে বছর। গরের না ন গরে? বিগত বছর গইজ্জিল, সামনেও গরিবো চাইয়ন। দুনিয়াদার বাদশা যেগুন আছে এগুনর খাসলত এন্ডিল্লা। তইলে দুনিয়াদার বাদশা অলর বিরোধিতা ন গরিবা, যদি গইজ্জো দে তোঁয়ার দুনিয়া বরবাদ গরি দিবো ইতে। তোঁয়ারে জেলত বন্দি গরি বউ ফোয়াত্তুন দূরে রাইবো, ব্যবসা বাণিজ্যত্তুন দূরে রাইবো, সমাজত্তুন দূরে রাইবো। ইয়েন আব্দুল্লাহ বিন মুবারকে ফরমাদ্দে। ومن استخف بالإخوان ذهبت مروءته। 3 নম্বর, আব্দুল্লাহ বিন মুবারকে ফরমাদ্দে, হদে দেশিত্তে ফারাইল্লে যারা আছে ভাই বন্ধু, ভাই বন্ধু দেশিত্তে ফারাইল্লে যারা আছে, ইতারারে অসম্মান ন গরিবা। যদি গইজ্জো দে, সমাজর মইধ্যে তোঁয়ার ব্যক্তিত্ব নষ্ট অই যাইবো। সমাজত কি অই যাইবো? ব্যক্তিত্ব যিয়ান আছিল, ইয়ান নষ্ট অই যাইবো। এতাল্লাই এলাকার যুবক অলর লই মুরব্বি অলে সৎ ব্যবহার গরন ফরিবো। ইন ভবিষ্যৎবাণী গরি গেইয়ে দে আঁরার মুরব্বি অল। যুবক অলর লই ভালা সম্পর্ক থাকিলে অনর ব্যক্তিত্বর দাম বাড়িবো। যদি ইতারার লই হারাফ ব্যবহার অইয়ে দে অয়, তইলে ব্যক্তিত্বত আঘাত লাগিবো, সম্মান আর গইত্তো ন যুবক অলে। ইন মুরব্বি অলর হতা। তইলে 3 নম্বর, ওলামায়ে কেরামকে সম্মান না করলে রাসূলের উম্মত থেকে নাম কাটা। এর ফরদিয়েরে আব্দুল্লাহ বিন মোবারকে ফরমাদ্দে, আকরিমুল উলামা, তোঁয়ারা আলেম অলরে সম্মান গরো, ফাইন্নাহুম ওয়ারাসাতুল আম্বিয়া, কেননা শরীয়তর আলেম অল এগুন বিয়াগ্গুন নবীর উত্তরসূরি। ফামান আকরামাহুম ফাকাদ আকরামাল্লাহা ওয়া রাসূলাহু, যে ব্যক্তি শরীয়তর আলেম অলরে সম্মান গরিল, ইতে আল্লাহ এবং আল্লাহর রসুলরে সম্মান গরিল। বুঝতে পারছন না? তইলে আঁরার দায়িত্ব অইলদে বিশেষ গরি মসজিদর ইমাম, মসজিদর খতিব, মসজিদর মুয়াজ্জিন, ক্লিনার যারা আছে, ইতারা বেক্কুন আলেম। প্রত্যেক সমাজত ইমাম মুয়াজ্জিন আছে না নাই? ইতারার লই সৎ ব্যবহার গরিবেন, ইতারার লই ভালা ব্যবহার গরিবেন, ইতারারে যথেষ্ট পরিমাণ সম্মান গরিবেন। এনে মুয়াজ্জিন ইমাম উগ্গুয়া আনিয়েরে মসজিদত রাইক্কি দে 10 বছর অই গিয়ে বা। হ বছর অইয়ে দে? 10 বছর, 15, 20 বছর অই যার গই, কিন্তু ইবার সম্মান ন বাড়ের। যেদ্দুরত বোয়া গরাইয়ে আনিয়েরে এদ্দুরত রাই দিয়ে। তইলে ই সম্মান অর না? হালি মসজিদ উন্নত অর আঁরার দেশত। বার দিয়ো টাইলস, ভিতরেও টাইলস, বাথরুমত তলা সহ টাইলস, শুধু মসজিদ উন্নত গরিদ্দে আঁরা। কিন্তু মসজিদর মধ্যে যিবা ড্রাইভার আছে, ইমাম মুয়াজ্জিন, ড্রাইভার এগুনর উন্নতির চিন্তে আঁরার সমাজত, হনো সমাজত নাই। এই ড্রাইভার ইবা সুখ শান্তিয়ে কেনে চলিবো, উন্নত মানর পোশাক কেনে পরিধান গরিবো, সুক্কে কেনে থাকিবো, ইবার আর্থিক অবস্থা কেনে সচ্ছল অইবো, এই চিন্তে আঁরার সমাজর হনো মানুষত্তে নাই। ওই 10 বছর আগে যেই সম্মানী দিয়া যার তারে সম্মানী এনরত রাই দিয়ে, তইলে ইয়ান ওলামায়ে কেরাম অলর সম্মান ন অর। ওলামায়ে কেরাম অলর সম্মান ন গইল্লে বিশ্বনবী ফরমাদ্দে ইতে রসুলর উম্মত ন। সহিহ ইবনে হিব্বান কিতাবর নাম, ওই কিতাবত আছে, قال النبي صلى الله عليه وسلم: البركة مع أكابركم. আল্লাহর নবী ফরমার, তোঁয়ারা শরীয়তর আলেম অল যারা আছে, ইতারা অইলদে শরীয়তর মুরব্বি, ইতারার লই, আকাবের অলর লই তাইবে, আকাবের অলর লই তাইলে এর মধ্যে বরকত আছে। আল্লাহর নবী ফরমাদ্দে, আলেম অলর লই সম্পর্ক রাইবা, উডক বডক গরিবা, ইতারার ওয়ারে থাকিবা, এগিনির মধ্যে বরকত আছে। আকাবের অলর লই জীবন যাপন গরন, এর মধ্যে বরকত। এরপরে আব্দুল্লাহ বিন আব্বাস, রইসুল মুফাসসিরিন, ইতিনি ফরমাদ্দে কি হয়? عن عبد الله بن عباس رضي الله تعالى عنه: العالم في قومه كالنبي في أمته. العالم في قومه كالنبي في أمته. আব্দুল্লাহ বিন আব্বাসে ফরমাদ্দে, হয় দে ওয়া, আলেম অল জাতিল্লাই অইলদে নবীর মতো, নবী যেন্দিল্লে উম্মত অলর দামি, বেক্কুনত্তুন বড়, আলেম অল সমাজর মধ্যে বেক্কুনত্তুন দামি, ইতারারে দাম দিবাল্লাই চেষ্টা গরিবা। তইলে আঁর বিষয়বস্তু অইলদে নবীর ভাষায় যারা নবীর উম্মত ন, 3 নম্বর অইলদে যারা ওলামায়ে কেরাম অলরে সম্মান ন গরে, ইতারা নবীর উম্মত ন। 4।